BSTV తెలుగు ఛానల్. నా పేరు ఊహ. ఎవరైతే నా వీడియోని ఫస్ట్ టైం చూస్తున్నారో ప్లీజ్ సబ్స్క్రైబ్, లైక్, షేర్ అండ్ కమెంట్. అలాగే పక్కనే ఉన్న బెల్ ఐకాన్ని ప్రెస్ చేయండి. నేను చేసే ప్రతి వీడియో మీకు నోటిఫికేషన్ వస్తుంది. సో దాన్ని బట్టి ప్రతి అప్డేట్ మీకు వస్తుంది. సో ఇప్పుడు నేను ఈ వింటర్ ఇప్పుడు మనకి నివర్ తుఫాన్ ఇవన్నీ రావడం వల్ల మనకి చాలా చలిగా ఉంది కదా. సో నేను ఇప్పుడు అలాగే మనకి వింటర్ సీజన్ కూడా కాబట్టి బయట విండ్ చాలా ఫోర్స్గా వస్తుంది అండ్ మనకి చాలా చలిగా ఉంటుంది కాబట్టి కొన్ని వింటర్ వేర్ సంబంధించి, వింటర్ అంటే మనకు గుర్తొచ్చే స్వెటర్స్ కదా. సో నేను ఈ మధ్య కొన్ని స్వెటర్స్ మీకు చూపిస్తాను. ఇది క్వాలిటీ అలాగే మనకి వార్మ్ ఇవ్వడం కూడా చాలా బాగుంది. సో ఈ వీడియోని మీకు షేర్ చేస్తున్నాను. నేను ఫస్ట్ ఇప్పుడు వేసుకున్నాను కదా, ఇది ఒక స్వెటర్. ఇది నాకు పర్సనల్గా నేను కొనుక్కున్నాను. కలర్ వచ్చి బ్లూ అండ్ క్లాత్ వచ్చి ఉలెన్ క్లాత్. చాలా అంటే వెచ్చగా ఉంటుంది ఇది వేసుకున్నాక. అలాగే ఇది ఓపెన్ టైప్ వచ్చి జిప్ టైప్ ఇచ్చారు, జిప్ ఇచ్చారు. అలాగే మంకీ క్యాప్ ఇచ్చారు, చూస్తున్నారు కదా, క్యాప్ కూడా ఇచ్చారు. నేను వచ్చి నాకు, మా ఫాదర్కి, మా మదర్కి పెట్టాను. త్రీ స్వెటర్స్ పెట్టాను. ఇవి బ్రాండ్ ఫ్యాక్టరీలో పెట్టాను. బ్రాండ్ ఫ్యాక్టరీలో ఎప్పుడు సేల్ ఉంటుందండి, డిస్కౌంట్ ఉంటుంది. సో బ్రాండ్ ఫ్యాక్టరీ నుంచి, అలాగే బ్రాండ్ ఫ్యాక్టరీలో మోడల్స్ కూడా చాలా బాగున్నాయి, డిజైన్స్ స్వెటర్స్లో కూడా. ఎవరికైనా నచ్చితే కొనుక్కోండి. నేను ఈ స్వెటర్స్ కూడా ఎవరికైనా నచ్చితే కొనుక్కోవచ్చు. నేను మీకు లింక్స్ అన్ని డిస్క్రిప్షన్ బాక్స్లో ఇస్తాను. అలాగే పక్కన ఈ స్వెటర్స్ వచ్చి ఇమేజెస్ కూడా నేను పక్కన అటాచ్ చేస్తాను, చూడండి వీడియోలో. సో ఫస్ట్ ఇది వచ్చి నేను వేసుకున్న స్వెటర్ వచ్చి ఇది నాది. ఎక్సెల్ సైజ్ పెట్టుకున్నాను, చూడండి. ఫుల్ హ్యాండ్స్ వచ్చాయి. అలాగే ఓపెన్ టైప్ జిప్ వచ్చింది అండ్ మంకీ క్యాప్ వచ్చింది. చాలా నేను చెప్పగలిగింది అయితే చాలా బాగుంది. నాకు ఎక్సెల్ సైజ్ పెట్టుకున్నాను నేను, అంటే కొంచెం ఫ్రీగా ఉంటే బాగుంటుందని ఎక్సెల్ సైజ్ పెట్టుకున్నాను. ఎల్ సైజ్ కూడా సరిపోతుంది కానీ ఎక్సెల్ పెట్టుకున్నాను. దీని కాస్ట్ వచ్చి 500 చేంజ్ ఎంతో ఉందండి. నేను మీకు లింక్స్ ఇస్తాను కదా, ఆ లింక్స్లో చూడండి. ఇంత వచ్చింది. సో ఇది ఫస్ట్ స్వెటర్. నేను కాస్ట్ అవన్నీ మీకు లింక్స్ ఇస్తాను, సో దాంట్లో చూడండి. అలాగే ఇమేజెస్ కూడా అటాచ్ చేస్తాను బ్రాండ్ ఫ్యాక్టరీలోంచి. నెక్స్ట్ వచ్చి ఇది మా ఫాదర్కి పెట్టాను. ఇది మా ఫాదర్కి స్టమక్ అది ఎక్కువ ఉంటుంది కాబట్టి నేను XXL సైజ్ పెట్టాను. అండ్ ఇది మా మదర్కి కూడా యూజ్ అవుతుంది కానీ నేను పెట్టింది మా ఫాదర్కి. అండ్ మా ఫాదర్కి వచ్చి ఇది జిప్, హాఫ్ జిప్ ఇచ్చారు ఇక్కడ వరకు, నెక్ వరకు. అండ్ ఇది XXL సైజ్, బ్లాక్ అండ్ గ్రే కలర్లో వచ్చింది. దీని కాస్ట్ కూడా 500 చేంజ్ ఎంతో పడింది బ్రాండ్ ఫ్యాక్టరీలోనే. సో చూసారు కదా, ఇది మెన్స్కి. ఇది ఉమెన్స్ కూడా వేసుకోవచ్చు. చాలా బాగుంది. ఇది కూడా ఉలెన్ టైపే, చాలా వెచ్చగా ఉంటుంది ఇది కూడా వేసుకున్నప్పుడు. ఇది ఫుల్ నెక్ వస్తుంది ఇలాగా. ఇది కూడా ఇమేజ్ మీకు పక్కన అటాచ్ చేస్తాను, చూడండి. మోడల్ డిస్క్రిప్షన్లో లింక్స్ ఇస్తాను. అండ్ నెక్స్ట్ మా మదర్కి ఇంకొక స్వెటర్ పెట్టాను. అది ఓపెన్ టైప్ కాదు, పైనుంచి వేసుకోవాలి. అది కూడా మీకు ఇమేజ్ యాడ్ చేస్తాను, చూడండి. మా మదర్కి XXL పెట్టాను కానీ అది రిటర్న్ పెట్టేశాను. ఎందుకంటే మా మదర్ ఓపెన్ది కావాలి అన్నారు, పైనుంచి వేసుకునేది కాకుండా. అందుకని రిటర్న్ పెట్టాను. కానీ చాలా బాగుంది. అది యంగ్ లేడీస్ కూడా బాగుంటుంది, గర్ల్స్కి కూడా బాగుంటుంది. జీన్స్ మీద వేసుకునేది కూడా బాగుంటుంది. అది కూడా కలర్ కాంబినేషన్ అది బాగుంది. మీకు ఇమేజ్ యాడ్ చేస్తాను, చూడండి. లింక్ కూడా ఇస్తాను, ఎవరికైతే నచ్చితే బై చేసుకోండి. అండ్ మా మదర్కి అది రిటర్న్ పెట్టి అమెజాన్లో ఇంకొక స్వెటర్ పెట్టాను. ఈ స్వెటర్ అయితే ఓపెన్ టైప్, అంటే ఓపెన్ అంటే బటన్స్ వచ్చాయి, చూస్తున్నారా, బటన్స్ వచ్చాయి. ఇది XXL సైజ్ మా మదర్కి పెట్టింది. ఇది కూడా చాలా బాగుందండి, క్వాలిటీ అది కూడా చాలా బాగుంది. క్లాత్ కూడా బాగుంది. వింటర్ సీజన్కి చాలా యూజ్ అవుతుంది. ఎవరైతే లేడీస్ ఉంటారో, ఉమెన్, ఇంట్లో పని చేసుకునే లేడీస్ ఎవరైతే ఉంటారో వాళ్ళకి కూడా చాలా యూజ్ అవుతుంది. ఇది కూడా ఎవరైనా వేసుకోవచ్చు, లేడీస్, యంగ్ లేడీస్, గర్ల్స్,
సో మా మదర్కి ఓపెన్ టైప్ది అమెజాన్లో పెట్టాను బటన్స్ ఉండేటట్టు. మీకు అది కూడా ఈ ఇమేజ్ యాడ్ చేస్తాను, పక్కన చూడండి. అలాగే లింక్ ఇస్తాను డిస్క్రిప్షన్లో, ఎవరికైతే నచ్చితే బై చేసుకోండి. ఇది వచ్చి కాస్ట్ 450 చేంజ్ ఉంది. సో లింక్ ఇస్తాను కాబట్టి ఒకసారి చెక్ చేయండి ఎవరికైతే నచ్చితే వాళ్ళు. అలాగే ఇవాళ ఒక చిన్న వ్లాగ్ కంటిన్యూ చేస్తాను. ఇవాళ వచ్చి కార్తీక పౌర్ణమి, ఇది సండే వ్లాగ్, మేబీ ఇది టుమారో అప్లోడ్ అవుతుంది. కార్తీక పౌర్ణమి మేము ఎలా చేసుకుంటామో మీకు చూపిస్తాను, ఒక చిన్న వ్లాగ్. ఇందాక చూపించింది గుడి దగ్గరనే, అది పాండురంగడు గుడి. ఇది వచ్చి ఇంటి దగ్గర డెకరేషన్. యాక్చువల్గా కార్తీక పౌర్ణమి రోజు మార్నింగ్ నుంచి ఈవినింగ్ వరకు ఉపవాసం ఉండి ఆ రోజు ఈవినింగ్ మళ్ళీ తలస్నానం అది చేసి శివాలయంకి పాండురంగడు గుడికి వెళ్ళి దండం పెట్టుకుని అక్కడ దీపారాధన చేసుకుని తర్వాత ఇంటికి వచ్చి ఇలా డెకరేట్ చేసుకుని ఇలా తూర్పు వైపు బయట ఇంటి గుమ్మం బయట తూర్పు వైపుకి తిరిగి తూర్పు వైపున మనం పూజ చేసుకుంటాము. దీపారాధన చేసుకుని ఆ రోజు అద్దంలో చంద్రుడిని చూసి నమస్కారం చేసుకుంటాము. ఇది మా ఇంటి దగ్గర వచ్చి పూజకు చేసుకున్న డెకరేషన్. ఫ్లవర్స్తో అలా డెకరేట్ చేసాము. తర్వాత ఇలా 9 ఆకుల్లో చంద్రుల్ని పెట్టుకోవాలి. చంద్రుడిని అది చలివిడితో చేస్తారు. అలాగే ఒక పీట వేసుకుని దాని మీద ముగ్గు వేసి దేవుడి ఫోటోలు పెట్టి డెకరేట్ చేసి పూజ చేస్తామన్నమాట. ఇక్కడ పూజ అయిపోయింది, మా మదర్ చేసేసారు ఆల్రెడీ. విఘ్నేశ్వరుడి పూజ అదంతా చేసుకుని చంద్రుడికి అలా చేసుకుని చంద్రుడిని అద్దంలో చూస్తామన్నమాట. ఇది వచ్చి పాండురంగడు గుడి దగ్గరండి, మా ఊరు పాండురంగడు గుడి దగ్గర. చూసారా ఇది ఇక్కడ నిప్పుల గుండం తొక్కుతారనమాట. ఆ రెడ్ షర్ట్స్ వేసుకుని ఆ నిప్పుల గుండం దగ్గర ఉన్న వాళ్ళందరూ, ఆ రెడ్ షర్ట్స్ వేసుకున్న వాళ్ళందరూ తొక్కుతారనమాట. ఈ జనం అంతా చూడటానికి వస్తారు, ఊళ్ళో జనం అంతా. ఇక్కడ చూడండి భజన చేస్తున్నారు. భజన చేసినప్పుడు నిప్పుల గుండం తొక్కే వాళ్ళందరూ అలా నాట్యం చేస్తారు. అలాగే వీళ్ళందరూ పొద్దున్నుంచి ఉపవాసం ఉంటారండి. ఎవరైతే నిప్పుల గుండం తొక్కాలనుకుంటున్నారో వాళ్ళందరూ పొద్దున్నుంచి ఉపవాసం ఉండి ఎవరైతే మైలు లేదా అంటే లేడీస్కి డేట్స్ వచ్చిన వాళ్ళు అలాంటి వాళ్ళని టచ్ చేయకూడదు. అలా టచ్ చేసి అయితే ఈ నిప్పుల గుండం తొక్కకూడదు. వాళ్ళు చాలా నిష్టగా ఉండాలి. పొద్దున్నుంచి ఉపవాసం ఉండి నైట్ కాలువలో స్నానం చేసి గజ్జెలు కట్టుకుని ఊరంతా తిరిగి అప్పుడు ఇక్కడ పాండురంగడు గుడి దగ్గరకు వచ్చి ఈ నిప్పుల గుండం దగ్గరకు వచ్చి నాట్యం చేస్తూ తర్వాత నిప్పులు తొక్కుతారనమాట. వాళ్ళు కోరుకున్న కోరికలు కూడా తీరుతాయి అంటారు, అందుకే చాలామంది తొక్కుతారు. పాండురంగడికి మొక్కుకుని వచ్చే సంవత్సరానికి ఇలా తొక్కుతామని మొక్కుకుంటారనమాట. ఇక్కడ నాట్యం సౌండ్ అది నేను మ్యూట్ చేసేసాను, కానీ అది కూడా చాలా బాగుంటుంది ఆ నాట్యం కూడా. అక్కడ లేడీస్ కూర్చున్నారు కదా, ఆ లేడీస్ కూడా కొంతమంది తొక్కుతారండి. వాళ్ళు కూడా ఉపవాసం ఉంటారు పొద్దున్నుంచి, కానీ లేడీస్ డ్యాన్స్ అది చేయరు, కానీ లాస్ట్లో వాళ్ళు కూడా నిప్పులు తొక్కుతారు. ఈ మంట అంతా ఆరిపోతుంది లాస్ట్కి. ఆ కర్రలు అవన్నీ నిప్పుల కింద అయ్యాక అప్పుడు వాళ్ళు తొక్కుతారు. అప్పటి వరకు వాళ్ళు భజన చేస్తూ ఉంటారు. ఊళ్ళో జనమంతా వస్తారు చాలామంది చూడడానికి. వాళ్ళకి ఏమీ కాలదండి, కాళ్ళు నిష్టగా ఉంటే నిజంగా కాలదు.
ఇక్కడ చూసారా, అక్కడ తులాభారం వేస్తున్నారు. ఒక చిన్న పాపని తులాభారం చేస్తున్నారు. పటికి బెల్లం వేసి తోకను చూస్తున్నారు. అంటే అది కూడా కొంతమంది మొక్కుకుంటారు, లేదా పిల్లలకు మంచిదని అలా చేస్తారండి. కొంతమంది పిల్లలు పుట్టకపోయినా అలా మొక్కుకుంటారు. పిల్లలు పుట్టిన తర్వాత వాళ్ళని తులాభారం వేస్తారనమాట. కార్తీక పౌర్ణమి రోజు పాండురంగ గుడి దగ్గర ఇలా నిప్పుల గుండం తొక్కేటప్పుడు చూడండి, ఆ చిన్న పాపని ఒక తోకల్లో వేశారు, ఇంకో తోకల్లో పటికి బెల్లం వేస్తున్నారు. ఆ రెండు ఈక్వల్ అవ్వాలి. ఇప్పుడు ఆ రెండు ఈక్వల్ అయింది, పటికి బెల్లం తీసి దేవుడికి వేస్తారనమాట. చూడండి, రెండు ఈక్వల్ అయినాయి. ఇప్పుడు ఇది చూడండి, ఇప్పుడు లాస్ట్లో నిప్పులు తొక్కుతారు. ఇందాక కర్రలు ఉండి మంటలు వస్తున్నాయి కదా, ఇప్పుడు ఆ కర్రలన్నీ కాలిపోయాయి పూర్తిగా. ఇప్పుడు ఆ నిప్పుల మీద నడుస్తారనమాట. చూస్తున్నారా ఎంత తొందరగా నడుచుకుంటూ వచ్చేస్తున్నారో. ఇద్దరిద్దరు చేతులు పట్టుకుంటూ వచ్చేస్తారు. ఎందుకంటే ఒకళ్ళు భయపడిన ఇంకొకళ్ళు తీసుకొచ్చేస్తారని భయపడకుండా. కానీ ధైర్యంతోనే తొక్కుతారు అందరూను, భయపడకుండా. చూడండి, చిన్నపిల్లలు కూడా తొక్కుతున్నారు. ఆ నిప్పులు వాళ్ళు నిష్టగా ఉన్న భక్తితో ఉండటం వల్ల వాళ్ళకి కాలవండి. మీ అందరికీ వీడియో నచ్చింది అనుకుంటున్నాను. ప్లీజ్ లైక్, షేర్ అండ్ సబ్స్క్రైబ్ టు బిఎస్టీవీ తెలుగు ఛానల్. ఇది మా ఊరు కార్తీక పౌర్ణమి ప్రత్యేకత అండి. థ్యాంక్ యూ ఫర్ వాచింగ్ మై వీడియో.